토마토 무조건 이렇게 드세요. 제가 이 메뉴로 8kg 감량 성공했는데 심지어 너무 쉽고 맛있어서 지금도 매일 먹고 있어요. 푹 익은 토마토 대충 잘라서 전자레인지에 국그릇만한 볼에 다진 마늘, 소금, 후추, 파슬리 가루, 올리브 오일은 비싸더라도 맛과 향이 진한 게 찐으로 맛있어요. 요렇게만 넣어도 깔끔하고 맛있는데 더 든든하게 먹고 싶다면 닭가슴살 대충 잘라 넣고 골고루 섞어서 뚜껑 덮고 전자레인지 입 천장 되지 않게 후후 불어서 한 입 먹어보면 맛있고 다이어트와 건강에 최고입니다.